প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম সিলেট নগরীর অউ ভিডিও দেখার লাগি। আমরা আজকে সিলেট নগরী থাকি নগরীর দৃশ্য আপনারারে দেখানির চেষ্টা করিয়ার। আমরা জানি যে আজকে সিলেট 91 জন করোনা আক্রান্ত অইছইন। সিলেট করোনা মহামারী আকারে রূপ নের। ইটা আমরার লাগি খুবই দুঃখজনক এবং খুবই কষ্টর। আমরা অখন যে ভিডিও দিরাম, আপনারা দেখউক্কা, সিলেট নগরীর লকডাউন না থাকার কারণে সে সামাজিক দূরত্ব, সরকারে যেটা কইছলা সামাজিক দূরত্ব বজায় রাখার লাগি, এবং কইছলা যে আমরা দেখি মানষে কতটুকু লকডাউন বা সামাজিক দূরত্ব বজায় রাখে, মানুষ কতটুকু সতর্ক বা সচেতন থাকে। যদি সতর্ক সচেতন থাকে, তাইলে আমরা লকডাউন খুলিয়া দিলাইমু। এবং ইটা খুলিয়া দিলে হয়তো দেশর আর্থিক যে সংকট আছে, যে সংকটে হয়তো পড়া লাগতো না, দেশটা ভালা চলতো। কিন্তু আমরা এমন মানুষ, আমরা সামাজিক দূরত্ব বজায় রাখরাম না, আমরা কুনু কিছু মেনটেন কররাম না, বিশ্ব স্বাস্থ্য সংস্থার নির্দেশ মেনটেন কররাম না, সরকারর নির্দেশ মেনটেন কররাম না, যার ফলে করোনা রোগ মহামারী আকারে রূপ নের। প্রতিদিনও বাংলাদেশো করোনা আক্রান্ত রোগীর সংখ্যা বাড়ের। যাই হোক, আপনারা আমরার অউ ভিডিওটা শেয়ার করউক্কা, আমরা আশা করমু যে আপনারা আমরার এই ভিডিওটা শেয়ার করবা, আমরার লগে থাকবা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা প্রতিদিনও চেষ্টা করি সিলেটর একটা অংশ দেখানির লাগি, সিলেটর অবস্থা এবং পরিস্থিতি। সিলেটর প্রাণকেন্দ্র, মূল শহর যে জাগা, সিলেট বন্দরবাজার। আমরা বন্দরবাজার কোর্ট পয়েন্ট এলাকা থাকি আপনারারে এই ভিডিওটা দিরাম। আশা করি আপনারা দেখিয়া বুঝতা পাররা আমরা সিলেটর অবস্থা এবং পরিস্থিতি কিতা, মানুষর অবস্থা এবং পরিস্থিতি কিতা। একদিকে যেলা গাড়ির যানজট, অন্যদিকে মানুষরও যানজট, আর অন্যদিকে ফুটপাতর যে ব্যবসায়ী আছইন, ইতায় যে ব্যবসা কররা, ইতার মাঝেও কুনু সতর্ক সচেতনতা নাই, মাস্ক নাই, সামাজিক দূরত্ব মেনটেন নাই, এই অইলো গি সমস্যা। আশা কররাম আপনারা যারা লাইনো আছইন, কমেন্ট করবা, শেয়ার করবা, লাইক দিবা আমরার চ্যানেল। তো প্রিয় ভিউয়ার্স, আজকে আমরার ভিডিও, আপনারা যে যেখান থাকি দেখরা, হকলরে ভালা থাকার আহ্বান জানাইয়া বিদায় নিরাম গি। আপনারা কমেন্ট অবশ্যই লেখবা, শেয়ার করবা, লগে থাকবা। সিলেটর magazine TV subscribe করবা, বেল আইকন টিপা দি রাখবা। ধন্যবাদ।